హాయ్ ఫ్రెండ్స్, ముందుగా ప్రకృతి మనం లైఫ్ టీవీ ప్రేక్షకులందరికీ స్వాగతం. ఈరోజు మనం ముఖ్యంగా చూసుకున్నట్టయితే చలికాలం వచ్చేసింది. చలికాలం నేపథ్యంలో చాలామందికి జలుబు, అలాగే పడిశం, అలాగే పొడి దగ్గు, అలాగే తడి దగ్గు లాంటివి మనకి వస్తూ ఉంటాయి. సాధారణంగా పిల్లలకు కావచ్చు, అలాగే పెద్దవాళ్ళకు కావచ్చు. ఇందుకోసం అనేసి మనము ప్రకృతి లైఫ్ విధానంలో మనం చూసుకున్నట్టయితే ఒక ప్రకృతికి అనుసరించినంత వరకు ఇంగ్లీష్ మందులకు దూరంగా మనము ఒక సొంతంగానే ఇంట్లోనే మనం కషాయం చేసుకొని జలుబు, అలాగే పడిశం, దగ్గు లాంటివి తగ్గించుకునే అవకాశం ఉంది. ముఖ్యంగా మనం చూసుకున్నట్టయితే ఈరోజు తులసి కషాయం ఎలా చేసుకోవాలో మనం చూసుకుందాం. తులసి కషాయంలో మనకు ముందుగా కావాల్సింది తులసాకులు. తులసాకులు చూసుకున్నట్టయితే మనకి ఫ్రెష్గా ఎప్పుడైతే మనం తొడిమలతో సహా ముఖ్యంగా పెట్టి చూస్తూ ఉంటే మన గింజలు కూడా ఉన్నాయి. గింజలతో సహా మనం తీసుకోవాల్సి ఉంటుంది. తులసాకుల్ని కొద్ది మొత్తంలో మనము ఎంత ఎక్కువగా తీసుకుంటే అంత మంచిది. అలాగే మనం మరో ఇంగ్రీడియంట్ చూసుకున్నట్టయితే అల్లం ముక్క మనకి చాలా వరకు మనకి యాంటీ బ్యాక్టీరియల్గా పనిచేస్తూ ఉంటుంది. చాలా వరకు మనకి బ్యాక్టీరియాని చంపడంలోనూ, అలాగే రోగకారక క్రిముల్ని తొలగించడంలోనూ మనకి చాలా వరకు అల్లం అనేది ఉపయోగపడుతుంది. అలాగే మిరియాలు చూసుకున్నట్టయితే మనకి మిరియాలు కొద్ది మొత్తంలో మనం తీసుకోవాల్సి ఉంటుంది. దాదాపు 10 నుంచి 20 వరకు, ఒక గ్లాస్కి 10 నుంచి 20 వరకు మిరియాలు మనం తీసుకున్నట్టయితే సరిపోతుంది. అలాగే మంచి తేనె కూడా మనము చాలా వరకు తేనె మనకి జలుబును తగ్గించడంలో ముఖ్యంగా దోహదపడుతుందని చెప్పుకోవచ్చు. అలాగే మనం చూసుకున్నట్టయితే మనకి ముఖ్యంగా ఈ చలికాలంలో ఏదైతే ఉన్నాయో చాలా వరకు మనకి దగ్గు తగ్గడానికి స్వచ్ఛమైన తేనె మనం ప్రతిరోజు తీసుకున్నట్టయితే మనకి చాలా వరకు ఈ గొంతుకు సంబంధించినటువంటి చాలా వరకు జబ్బులు మనకి తొలగిపోతాయి అనేసి మనకి శాస్త్రవేత్తలు మన పూర్వకాలం నుంచి కూడా చెప్తున్నారు. ఇంకా మనం తులసి కషాయాన్ని ఎలా తయారు చేయాలో మనం ముఖ్యంగా చూసుకుందాం ఇప్పుడు. ఇక ముందుగా మనం చూసుకున్నట్టయితే తులసి కషాయంలో మనకి ప్రధానంగా కావాల్సింది ఒక పాత్ర, పరిశుభ్రమైన పాత్ర తీసుకోవాలి. అందులో మనం ఒక గ్లాసుడు మంచినీళ్ళు పోయాల్సి ఉంటుంది. ఒక గ్లాసుడు మంచినీళ్ళు పోసిన తర్వాత మనం ఈ నీటిని వేడి చేయాల్సి ఉంటుంది. మనం ముఖ్యంగా ఈ చాలా వరకు వేడి నీళ్ళ వల్ల మనకి చాలా వరకు ఈ జలుబుకు సంబంధించినటువంటి నీళ్ళల్లో ఉన్నటువంటి రోగకరమైనటువంటి బ్యాక్టీరియా కావచ్చు, అలాగే మనకి వైరస్ కావచ్చు, ముఖ్యంగా మనకు ఆల్గే లాంటి సూక్ష్మజీవులు ఉంటాయో అవన్నీ కూడా మనకి వేడి చేయడం వల్ల నీళ్ళల్లో అవన్నీ చనిపోయి స్టెరిలైజ్డ్ అయ్యే అవకాశం ఉంది. ఇంకా ముఖ్యంగా ముందుగా మనం చూసుకున్నట్టయితే మనకి చాలా వరకు ముందుగా కషాయాన్ని మనం ప్రిపేర్ చేసుకోవాల్సి ఉంటుంది. దీనిలో ముందుగా వాటర్ వేడి చేయాల్సి ఉంటుంది. వాటర్ వేడి చేసిన తర్వాత మనం కొద్దిగా వేడి చూసుకోవాల్సి ఉంటుంది. ఇక మనం మంటను తగ్గించి కాస్త గోరువెచ్చగా అయిన తర్వాత మనం ఇంగ్రీడియంట్స్ వేయాల్సి ఉంటుంది. ముందుగా తులసాకులు వేద్దాము. ఇక తులసాకులు వేసిన తర్వాత మనకు ఒక అల్లం ముక్క మనం ఇంతకుముందు చూసాము. మనం కొద్దిగా తరిగి వేసుకోవచ్చు. ఎక్కువగా ఘాటుగా ఉంటుంది కాబట్టి అల్లం ముక్కని మనం చిన్న ముక్క ఒకటి వేస్తున్నా పర్లేదు. అలాగే మనం కొద్దిగా మిరియాలు దంచి వేయచ్చు అంటారు, కానీ దానివల్ల మనకి ఎక్కువగా వేడి చేసే అవకాశం ఉంది. ఎందుకంటే మిరియాల్లో ఎక్కువగా మనకి పూర్తి స్థాయిలో మిరియాలు మనం తాగినట్టయితే మనకి ఎక్కువగా వేడి చేసే అవకాశం. అందుకే మిరియాలని మనం ఏ విధంగా ఉన్నాయో అదే రూపంలో మనం మిరియాలని వాటర్లో వేసుకుంటే మంచిది. ఎందుకంటే దీనిలో ఉన్న ఎసెన్స్ ఏవైతే ఉన్నాయో ఎసెన్స్ మాత్రమే మనకి నీళ్ళల్లో ఉంటాయి. మిగిలిందంతా కూడా మనకి తీసేయచ్చు మిరియాన్ని. మళ్ళీ ఇక మనం చూసుకున్నట్టయితే ప్రస్తుతం మనకి నీళ్లు మరుగుతున్నాయి. ప్రస్తుతం మనం చూసుకున్నట్టయితే చాలా వరకు నీళ్లు మరిగి మనకి కషాయం తయారవుతూ ఉంటుంది మనకి. ఇక అలాగే మనం దీన్ని దాదాపు ఒక 2 నుంచి 3 నిమిషాల వరకు ఈ కషాయాన్ని తయారు చేయాల్సి ఉంటుంది, వేడి చేయాల్సి ఉంటుంది. మళ్ళీ ఇక నీళ్లు మరిగిపోయాయి. ఇక చూసుకుంటే మనకి ఇప్పుడు శుద్ధమైన తేనె ఏదైతే ఉందో మన శుద్ధమైన తేనె 1 టేబుల్ స్పూన్ కలుపుకోవచ్చు. కలిపి 10% కలుపుకుంటే సరిపోతుంది. డయాబెటీస్ వ్యాధిగ్రస్తులు కూడా దీన్ని తాగవచ్చు. పెద్దగా మనకి ప్రభావం చూపించదు. తేనె మనకి చాలా కొద్దిగా డయాబెటీస్ ఉన్నది కొద్దిగా తక్కువ మొత్తంలో తేనె మంచిది. ఇప్పుడు చూడండి, తులసి కషాయం తయారవుతుంది.
తులసిలో ఉన్నటువంటి అన్ని గుణాలు కూడా మనకి వాటర్లో నిక్షిప్తం అవుతున్నట్టు మనం చూడొచ్చు. అలాగే అల్లంలో కూడా చాలా వరకు మనకు యాంటీ బ్యాక్టీరియల్ ఏదైతే ఉంటుందో అన్నీ కూడా మనకు వస్తున్నాయి. అలాగే మన కఫం నివారించడంలో మనకి మిరియాలు అనేవి తోడ్పడతాయి. అలాగే ఇక తేనె గురించి తెలిసిందే. తేనె మనకి చాలా వరకు మనకు రోగ నిరోధక శక్తిని పెంచడంలో మనకి తేనె చాలా వరకు ఉపయోగపడుతుంది. ఇలా మనం దాదాపు ఒక 2 నిమిషాల పాటు మనం వేడి చేద్దాము. ఇక చూసుకున్నట్టయితే మనకి కషాయం, తులసి కషాయం తయారవుతుంది. మనం దాదాపు 2 నిమిషాల పాటు మనం వేడి చేసాము. 2 నిమిషాల పాటు వేడి చేయడంతో ఒక్కసారిగా దాంట్లో ఉన్న ఔషధ గుణాలన్నీ కూడా వాటర్లోకి చేరినట్టు మనము నిర్ధారణకు రావాల్సి ఉంటుంది. మంచి వాసన కూడా చూసినట్టయితే మంచి వాసన వస్తుంది. దీన్ని మనం ఆవిరి పట్టినట్టయితే మనకి జలుబు కూడా తగ్గిపోయే అవకాశం ఉంది. ఈ కషాయం యొక్క ఆవిరిని పీల్చుకున్నట్టయితే. ఇక పూర్తిగా స్థాయిలో మనం తయారైనటువంటి కషాయాన్ని మనం చూడొచ్చు. దీన్ని మనము వడపోసుకొని తాగాల్సి ఉంటుంది. మనకి చాలా వరకు వడపోసుకొని తాగినట్టయితే మనకి ఇందులో ఔషధ గుణాలన్నీ మనకి అందే అవకాశం ఉంది. ఈ మిగిలిన పిప్పిని మనం పడేయచ్చు. ఎందుకంటే ఇందులో పూర్తి ఆరోగ్యకరమైన గుణాలు కూడా మనకి వాటర్లో కషాయంలో చేరుకున్నట్టు మనం నిర్ధారణకు రావచ్చు. చూసారు కదా తులసి కషాయం ఎంత బాగుందో. మంచి స్మెల్ కూడా మనకు వస్తుంది. మంచి స్మెల్, చాలా మంచి రుచికరమైనటువంటి స్మెల్ మనకి దీనిలో లభిస్తుంది. తులసి కషాయం చూసుకున్నట్టయితే మనకి మంచి స్మెల్ ఉంటుంది. చాలా బాగుంటుంది టేస్ట్ పరంగా కూడా. ఇది మనం జలుబు తగ్గేంత వరకు ఉదయం పూట కానీ అలాగే సాయంత్రం పూట కానీ మనం తీసుకోవాల్సి ఉంటుంది. పరిగడుపున కూడా మనం తీసుకున్నట్టయితే చాలా మంచిది. పరిగడుపున ఆకలి వేయక ముందే మనం తీసుకోవాల్సి ఉంటుంది. బ్రేక్ఫాస్ట్ ముందు కావచ్చు, అలాగే సాయంకాలం వేళ తీసుకోవాల్సి ఉంటుంది. అయితే భోజనం చేసిన తర్వాత మాత్రం దీన్ని తీసుకోవద్దు. ఇక ముందు మరిన్ని కషాయాలు అలాగే మనము ఆరోగ్యకరమైనటువంటి ఔషధ గుణాలు ఉన్నటువంటి వంటలతోనే మనము ప్రకృతి వనం లైవ్ టీవీలో మనము మళ్ళీ కలుసుకుందాము. అంతవరకు బాయ్. ప్లీజ్ సబ్స్క్రైబ్ ప్రకృతి వనం లైవ్ టీవీ.